來，哎，丟他，丟他，快點！哎，球不見了，快點去撿。 海參魔法仰恁樣？原來有妹煞風潮，風起吹浪唱山歌。 好，好聽了，好聽了，我念給你們聽。海唇無花，你在打什麼？ 你看，這就沒談戀愛沒？ 誰看得懂啊？ 談戀愛打架。 海參魔法仰恁樣？ 哦，客家話。 原來有妹煞風潮。 風起吹浪唱山歌。 哎，剛剛的該有詞啊。 啊，你就old fashion老古板，跟不上時代。 哎，那好像很好玩，手機借我玩。𠊎當慶， 高毛頭， 山腳大， 山腳大什麼意思啊？ 客家客語輸入法App上架了。 電風扇。